อน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวาต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ ขอเจริญสุขเจริญปอน สาธุชนญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของวัดฝายหิน เฟซบุ๊กของธรรม 104 ธรรมะคลายเครียด เฟซบุ๊กของตุ๊เจ้าบ้านนอก ทิปะสิโป ทิตาสิโป วัดศรีรัตนมงคล ร้องยาว ซึ่งต้านเจ้าก็ได้ลิงก์ถ่ายทอดสัญญาณเป๋นประจ๋ำ ตลอดจ๋นหลายๆ เฟซบุ๊กเนาะ ตี้ได้ฟังแล้วก็กดแชร์ กดไลก์ ถ่ายทอดลิงก์สัญญาณหื้อญาติธรรมได้ฮับฟังกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำเสียงธรรมะเจี้ยวๆ มาปบมาปะกับป้อออกแม่ออกศรัทธาเป๋นประจ๋ำ ตั้งแต่ยามเจ๊า รุ่งอรุณวันใหม่ 6 โมงป๋ายเถิง 7 โมงโดยประมาณเนาะ ปากั๋นวันนี้ก็เป๋นวันหยุด อยู่บ้านอยู่จอง แล้วก็ฮับฟังสาระน่าฮู้ ข้อคิดคติธรรม ธรรมะต่างๆ อย่างตะกี้ตี้ได้ฟังไปก็เป๋นรายก๋านกฎหมาย โดยต้านทนายปอ ซึ่งก็ปะกับต้านเป๋นประจ๋ำกู้วันเสาร์วันอาทิตย์ ก่อนรายก๋านมรดกธรรมกำเมือง นั่นก็เป๋นรายก๋านสาระน่าฮู้ เกี่ยวกับจีวิตประจ๋ำวัน อันนั้นคือศีลของบุคคลภายนอก ศีลตี้จะต้องใจ๊ก็คือกฎหมาย ถ้าเป๋นศีลในจิตในใจ๋ก็คือศีลธรรม ยกตั๋วอย่างมีศีลห้าเป๋นต้น อันนี้ก็ฝากไว้กับญาติโยมศรัทธาเนาะ ตุ๊ลุงก็ต้องขอสุมาอภัย อย่างตี้ได้แจ้งไว้ บางเจ๊าก็จะเป๋นแห้ง บางเจ๊าก็จะเป๋นสด แต่ส่วนมากก็จะเป๋นรายก๋านสดๆ ทั้งนี้ทั้งนั้นก็เพราะในช่วงหลังๆ ภารกิจก็มีนัก แล้วก็ประกอบกับสภาวะปัจจุบันนี้ มลภาวะก็เป๋นพิษ อย่างเฮาจะหันในช่วงวันสองวันหรือวันนี้ก็คงจะยังครองแชมป์กั๋นอยู่ โดยเฉพาะฝุ่น ควันพิษ ปกคลุมไปทั่วในภาคเหนือเฮานี่ แล้วก็เจียงใหม่เฮาก็ยังครองแชมป์ เป๋นแชมป์โลกก่อนนะ บ่ใจ้แชมป์ระดับประเทศนะ แชมป์โลก แชมป์อย่างอี้ ถามใผใค่ได้ก็บ่ใค่ได้ แชมป์ในตางตี้เสียหาย ไปไหนในช่วงนี้ก็หื้อดูแลตั๋วเก่าตวยเนาะ ใส่แมสใส่หน้ากาก ปายปอ โรคฮิตก็ระบาดอยู่ โดยเฉพาะโควิด-19 ก็ยังมีเพิ่มขึ้น เพิ่มขึ้น ในช่วงนี้อย่างตี้ตางราชก๋านเปิ้นประกาศจะเข้าสู่ อะหยังก็ระดับ 3 ก็คือจะเริ่มแพร่ละ หลังจากตี้เป๋นกั๋นคนนั้นคนนี้ก็จะแพร่ตั้งแต่ในครอบครัว แล้วก็จะระบาดกั๋นไป เพราะฉะนั้นก็หื้อระมัดระวังเนาะ ดูแลตั๋วเก่าเฮาในเบื้องต้น อย่างตี้เปิ้นแนะนำ กิ๋นฮ้อนจ๊อนก๋าง ล้างมือ ไปตี้หั้นตี้นี่ ไปยบไปก๋ำหยังก็หมั่นล้างมือ แล้วก็ล้างมือก็เหมือนกั๋น จะไปล้างเสี่ยวๆ เสี่ยวๆ เอามาเจ็ดตะกร้ำ ก็ยังบ่สะอาดแต๊เตื้อ ต้องใจ๊เจลล้างมือหรือน้ำยาฆ่าเชื้อ หรือมันก็สบู่เนาะ ป้ออุ๊ยแม่อุ๊ยเฮาก็ฟังตวย ถึงแม้นเฮาบ่ได้ไปไหน โอ้ เฮาบ่ได้ไปไหน ตุ๊ลุง เฮาอยู่บ้าน แต่คนตี้รอบข้างเฮา อ่อนเขาก็ต้องออกบ้านออกจอง จะเอานั้นมาหื้อ เอานี้มาหื้อ เฮาบ่ฮู้ ใผเป๋นบ่เป๋น ช่วงนี้แม้แต่เฮาจะหันก๋านปฏิสันถารต้อนฮับอย่างตางต่างประเทศ บางเตื้อเปิ้นจับมือถือแขน เป๋นวัฒนธรรมของเปิ้น จับมือปอต้องมากอดมาหอมแหม แต่บ่าเดี่ยวนี้เปิ้นก็เปลี่ยนอย่างตี้เฮาหันในทีวีอะ แม้แต่มหากษัตริย์ต่างประเทศ แม้แต่ประธานาธิบดีผู้นำประเทศต่างๆ เปิ้นก็เปลี่ยนจากก๋านจับมือถือแขน มาเป๋นประนมมือไหว้อย่างวัฒนธรรมไทยเฮานี่ อันนี้ก็ต้องปรับปรุงเปลี่ยนแปลงพฤติกรรมต่างๆ ของเฮาเนาะ ด้วยความเป๋นห่วงก็ฝากกับทุกท่านตวย วันนี้ก็จะได้เตสน์เตสนาธรรมแบบปื๊นเมืองเหนือ ธรรมก็เรื่องเป๋นเรื่องเป๋นราว ส่วนมาก 70-80 เปอร์เซ็นต์ละ ตุ๊ลุงก็มาเตสน์เตสนาหื้อปะตกปะเสี้ยง ก็ธรรมเรื่องใหม่ๆ เปิ้นก็ยังบ่พิมพ์ออกมาเตื้อ เพราะฉะนั้นก็คงจะต้องฟังสลับสับเปลี่ยนกั๋นไป อันไหนตี้เมินละ เตสน์ไปเมินแล้วก็เอามาปิ๊กมาเตสน์ หื้อญาติโยมตังหลายได้ฮับฟังกั๋นเนาะ พระธรรมกำสอนของพระพุทธเจ้าบ่มีวันเก่า มีวันใหม่ เป๋นธรรมะตี้สามารถใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันของเฮาได้ตลอดเวลาเนาะ วันนี้ก็เจิญทุกท่านได้ตั้งอกตั้งใจ๋ฟังแล้ว ต๋ารายก๋านวันนี้เป๋นรายก๋านสดๆ ใผฟังอยู่ก็ ต๋ารายก๋านก็โทรศัพท์เข้ามาร่วมรายก๋านเนาะ รายงานตั๋วกั๋นยามเจ๊า ตี้เบอร์ 081 783 6540 แหมบึดก่อนเนาะ ต๋ารายก๋านก่อน ต๋อนนี้ก็ฟังน้ำฟังธรรมกั๋นก่อน ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุระถิมทิศ ทักขิณทิศ ปัจฉิมทิศ อุตตรทิศ เหตถิมทิศ อุปริมทิศ ตีติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่อันอยู่ฟังธรรม จุ่งดาจ๋ำแต่ตนติดสืบสนตวยไป จักไขบอกกล่าวหื้อฮู้ข่าวกองดี เถิงทิศตังหกมีกุณใหญ่ฮู้แจ้งไขว่จุประก๋าน อันพระจินมารตนยศโยชน์เตสนา โผดสอนสัตตาว่ามีปุระถิมทิสะนั้นนา เป๋นเก๊า อุปริมทิสะนั้นเล่าเป๋นปาย ต้านตังหลายมวลหมู่จุ่งพร่ำฮู้ต๋ามมีบัดนี้แด่เต๊อะ อันว่าปุระถิมทิสะนั้นเล่า จุมลูกเต้าจายญิง ควรคะนิงพร่ำฮู้ว่าเป๋นทิศอยู่เบื้องหน้า คืออันได้แก่สองขา บุญกล้าป้อแม่อันเลี้ยงแก่เฮามา ตังเด็กขาอ่อนน้อย บ่หื้อต่ำก้อยเคืองขี ได้สวัสดีค่ำเจ๊า ตราบต่อเต๊าคืนใหญ่ ควรกึ๊ดใฝ่แตนกุณ เลี้ยงจูหนุนป้อแม่หื้อสุขแก่เจยบาน ยามเปียธิหารเอาไม้เจ็บป่วยไข้เบียนขวี ได้เคืองขีต่ำก้อย ลูกใหญ่น้อยญิงจาย ควรขงขวายเซาะสอดหายังยอดยาดี หมอไหนมีไกลๆ รีบปาไป บ่จาหื้อส่องปุนกราปัญหา หรือจ้วยผ่านผาย บีบนวดตี้เจ็บปวดหายหนี หรือกรรมมีอันใหญ่อันสร้างไว้กับโตมาตาน ได้ดับขันธ์มวยมางจากโลกกว้างเมืองคน ลูกเตียมโตน้อยใหญ่ก็เอาใจ๋ใส่ส่งสก๋าน ได้หื้อตานข้าวน้ำฟังธรรมพร่ำตวยไป แล้วหยาดน้ำใสตกตอด หื้อบุญไปฮอดเถิงสองขา หน้าตี้บุตตาหนอดเนามีต่อสองเจ้าบุญจู เป๋นกตัญญูเลิศแล้วต่อป้อแม่แก้วของตนแลนา ส่วนผู้เป๋นป้อเป๋นแม่ ย่อมมีใจ๋แผ่คุณนาต่อบุตตาลูกหนอเนา ควรบอกเล่าจะสอน ฮู้ตางลุ่มดอนถอยจะ หื้อเว้นบาปกล้าตั๋วหาญ หื้อกระตำก๋านอันจอบหมั่นประกอบแสวงหา ยังคำขาบาทไตมาเลี้ยงไส้อินทรีย์ เข้าของมีมากน้อยควรใฝ่หอยฮักษา แถมประก๋านนึ่งนาลูกไท้ ควรหื้อได้เฮียนฮู้มีวิชาอยู่กับต๋น บ่หื้อตุ๊กข์จ๋นต่ำจ๋าเมื่อไปนา คืนใหญ่ก๋าละไขว้เติงตัน ก็ผายผันหากู้ หื้อได้อยู่เตียมเคียง ได้เปิ้งปิงไปนาบ่ต่ำจ๋า เครื่องขีสมบัติมีมากน้อย ก็ใฝ่หอยตกปาน หื้อจอมขวัญลูกเต้าได้เป๋นเจ้าแตนไป อันสายใจ๋ป้อแม่คุณนาแผ่ต่อลูก ได้ทวนถูกต๋ามกองดีแลนา ทิศทวนตี้สองนั้นไส้ หากมีจื้อไว้ว่าทักขิณทิศเบื้องขวา พระเตสนากล่าวจี้ หากแม่นตี้อุปัชฌาย์ครูบาอาจ๋ารย์ ผู้ฮู้ก๋านน้อยใหญ่ ฮู้เสียงไขว้ตางโลก ฮู้อาโภคตางธรรม ได้จากกำบอกเล่า หื้อฮู้เก๊าและกองดี ลูกศิษย์มีมวลหมู่ ควรกึ๊ดฮู้คะนิงหมาย ว่ากุณต้านหลายมากกว้าง บ่อาจอ้างกะนะนา เมื่อหันต้านมาใก้ๆ ก็รีบไปฮับต้อน โดยกำอ่อนจาหวาน กระตำก๋านอุปัฏฐาก ต๋ามต้านหากจักใจ๊ เต้าอยู่ใก้รุมรา ก่อนต้านจะบอกกล่าวหื้อฮู้ข่าวกองดี หลีกเว้นหนีตางบาปอันกระหยาบจังไรก็ตั้งใจ๋ ฟังตี้อันต้านจี้สอนจา แล้วนำมาตั้งก่อปฏิบัติต่อตวยต๋าม หื้อสมความใฝ่หอย หรือกิจจะใหญ่น้อยมีมาก็รุมราอุปัฏฐาก บ่หื้อลำบากก๋ายใจ๋ยามหรือยามใด อาจ๋ารย์เจ้าพยาธิเข้าเบียดขวี เจ็บป่วยมีเมื่อยไข้ ก็เอาใจ๋ใส่ดูแลฮักษา หายูกยาหาหมอ บ่รีรอเนิ่นจา หื้อต๋นบุญกล้าอาจ๋ารย์หายอาก๋าร เจ็บปวดเมื่อยไข้ลวดหายหนี หน้าตี้ลูกศิษย์มีน้อยใหญ่ เอาใจ๋ใส่เล็งดู กตัญญูตังก่อปฏิบัติต่ออาจ๋ารย์ตังครูบาและอาจ๋ารย์ อุปัชฌาย์ตังครูบาและอาจ๋ารย์เจ้าแลนา ส่วนผู้เป๋นครูบาอาจ๋ารย์ก็มีใจ๋บานเผื่อแผ่สังคหะแก่ลูกศิษย์ต๋น บอกหื้อฮู้หนตางไต่ หื้อแจ้งไขว่ตางบุญ ตางเป๋นกุณและเป๋นประโยชน์ ส่วนตางเป๋นโต้ษนั้นไส้ หื้อเว้นไว้หนีไก๋ ก๋านงานใดแม่นจอบ บ่ล้ำขอบกองธรรม หมั่นกระตำอย่าขี้คร้าน บ่สะต้านกลัวก๋าน เงินคำคันหาได้ฮู้เก็บไว้ฮักษา บ่นำมาใจ๊จ่ายสุรุ่ยสุร่ายได้ ได้ประโยชน์หลายบ่เกิด ปาไหม้เดือดปายลุนแลนา แถมประก๋านนึ่งเล่า ผู้เป๋นเจ้าอาจ๋ารย์นั้นโสด ควรบอกประโยชน์กองดี คือวิชามีมวลหมู่ ก็บอกหื้อฮู้ต๋ามธรรม บ่บังอ่ำเอาไว้สอนเสี้ยงไขว่จุประก๋านแลนา ก๋านลูกศิษย์ต๋นมวลหมู่ ได้เฮียนฮู้จุอันอัน ก็มีใจ๋หมั่นโจมจื้น จ้วยโยกยื่นสรรเสริญ หื้อจะจ๋ำเริญไปหน้า บ่หื้อต่ำจ๊าเคืองกา โบราณจะกล่าวจี้ว่าหากแม่นตี้อุปัชฌาย์ ตังครูบาและอาจ๋ารย์ มีใจ๋บานจื้นจ้อยต่อลูกศิษย์ใหญ่น้อยญิงจายแลนา ทิศถ้วนสามนั้นถัดไปไส้ มีจื้อไว้ว่าปัจฉิมทิศอยู่เบื้องหลัง ได้แก่ภริยา อันผู้เป๋นสามีกา นั้นเล่าหื้อฮู้เก๊ากองดีว่าสายสะหลี เมียมิ่งหื้อฮักยิ่งต่อภริยาต๋น บ่งานงนแจ้งด่า บ่หยาบจ๊าจังไร บ่ลักไปเล่นจู้อันเป๋นตางสู่อเวจี ควรกระตำดีตังต่อกึ๊ดสร้างก่อกระตำก๋าน เงินคำขานบาทไตอันหาได้มากน้อย ก็ควรหื้อยอดซอยภริยา เก็บฮักษาเมียดไว้ ได้จ่ายใจ๊ต๋ามมี เลี้ยงอินทรีย์คาบเน่า เลี้ยงลูกเต้าญิงจายแลนา แถมประก๋านนึ่งเล่า จายเป๋นเจ้าสามิกา ควรแสวงหาเครื่องยอง มีหลายจองหลายอัน หื้อจอมขวัญหน่อไท้ได้สวมใส่ต๋ามมี หื้อเป๋นสะหลีผาเสริฐ ปาหื้อเกิดเจยบานแลนา ส่วนภริยายอดซอย ควรกึ๊ดถอยพิจารณา เถิงสามิกาผัวเจ้าว่ามีใจ๋บ่เศร้าสันใด ก็บ่ไปลื่นสู่ ไปเป๋นจู้กับจายอื่น อันเป๋นตางลื่นเคืองขี ก๋านงานมีในบ้านก็บ่ขี้คร้านอดสา กระตำก๋านนานาหื้อแล้ว บ่ละแอ่วกลางหนแลนา แถมประก๋านนึ่งเล่า ญิงผู้เป๋นเก๊าเกหา ยามญาติกาปี้น้อง หรือเปื้อนปองของตั๋ว ปี้น้องผัวมาสู่ยังตี้อยู่เฮือนต๋น ควรเร่รนฮับต้อนโดยกำอ่อนจาหวาน แล้วจะขันถามเล่าหื้อฮู้เก๊าขีญา ฮู้พิจารณาจ้วยใจ๋ ยังเงินบาทไตคำแดง บ่แสวงหาเล่นอันเป๋นเส้นมัวดำ จุมเงินคำหายากกั๋นจ่ายมากเกินตั๋ว จ้างปามัวเมื่อซอย ตุ๊กจ่องหอยตวยมา วัดนานาฝูงนี้ อันกล่าวจี้จะไข ก๋านญิงใดนั้นเล่า ได้ไต่เต้าปฏิบัติต๋าม จักสมความมักใฝ่ ป๊นเอาไม้เคืองขี เป๋นญิงดีผาเสริฐ ปาหื้อเกิดเจยบานแลนา ทิศถ้วนตี้สี่นั้นไส้ มีจื้อไว้ว่าอุตรทิศ คือทิศเบื้องซ้าย ได้แก่หมู่มิตรสหายคนญิงจาย น้อยใหญ่ควรกึ๊ดไขว้กองดี ว่าเข้าของมีมากน้อย ควรใฝ่ห้อยยอปัน ด้วยใจ๋มั่นโจมจื้น ปีติตื่นเจยบาน แถมประก๋านนึ่งเล่า หื้อฮู้เก๊าความใน คือจักจะไขกล่าวอู้กับเจ้าหมู่ญิงจาย อันเป๋นสหายใหญ่น้อย ควรกล่าวถ้อยว่าตี้เป๋นกำดีสัตย์ซื่อ อย่าได้หื้อผิดธรรมบ่ใค่กำ จุหลอกกำสอกกอกมุสา จักใค่จ๋านั้นโสด หื้อเป๋นโต้ษจุอันอันแลนา แถมประก๋านนึ่งไส้ ก๋านน้อยใหญ่สหายมี ควรยินดีจูจ้วย หื้อแล้วโดยบัวระมวลแลนา แถมประก๋านนึ่งเล่า อย่าบาปเศร้ากาลี ถือตั๋วดีกว่าหมู่ มิตรแก้วกู้สหายคำ อย่ามัวดำถอยไร้ ถือเอาได้ฝ่ายเดียว อย่าไปขี้เหนียวจิถี่ จุ่งแป๋งใจ๋กรี้เจยบาน ยามมีตกผานต่ำก้อย ควรผ่อค้อยผานี ยามเป๋นดีก็อยู่ใก้ ยามยากไร้บ่หนีไก๋ ปาหื้อใจ๋ผ่องแผ้ว มีมิตรแก้วสหายดี ย่อมเป๋นสาลีผาเสริฐ ปาหื้อเกิดเจยบานแลนา ส่วนผู้เป๋นมิตรนั้นไส้ ควรกึ๊ดไขว้ยาวไป เถิงน้ำใจ๋มิตรแก้วอันผ่องแผ้วเหลือหลาย ควรขงขวายแตนตอบ หื้อแม่นจอบกองดี แม่นสหายมีเข้าของตังเงินทองบาทไต ก็เอาใจ๋ใส่ฮักษา บ่หื้อกล้ากลอยกลาด ยามภัยปาดเติงตาน ก็เป๋นตี้เปิ้งปาตี้ผันเปิ้งได้ ยามยากไร้เคืองขี ก็บ่ละหนีไก๋ห่าง ย่อมอยู่ข้างเตียมก๋ายปราศจาหมาย กล่าวจี้ว่ากองอันนี้ จื้อมิตรสหายแลนา ทิศถ้วนห้าถัดไปนั้นไส้ มีจื้อไว้ว่าเหมทิศ ได้แก่ทิศเบื้องต่ำ คือผู้ฮับจ้างพราหมณ์กระตำก๋าน ส่วนผู้เป๋นนายงานนั้นเล่า ฮู้กึ๊ดเล่าขีญาจัดก๋านนานาน้อยใหญ่ หื้อเขาได้กระตำไป มีปัจจัยข้าวน้ำก็ยื่นพร่ำวางปั๋น ยามเข้ามันป่วยไข้ ได้เอาไม้เครื่องกา ก็จ้วยฮักษาผ่อคอย หื้อจื้นจ้อยเจยบาน แถมประก๋านนึ่งเล่า ผู้เป๋นเก๊านายจ้าง ควรใจ๋กว้างคะนิงหมาย หื้อเขาตังหลายมวลหมู่ อันกระตำก๋านอยู่บ่ผ่อน ได้ยั้งหย่อนต๋ามมี 7 วันละตี้เป๋นบาง เดือนไหนยังเป๋นหน หรือก๋านมงคลมาฮอด ได้ยังจอดเป๋นคราว แป๋งใจ๋ยาวแผ่กว้าง จื้อว่าเป๋นนายจ้างผาเสริฐ ปาหื้อเกิดสวัสดีแลนา ส่วนผู้เป๋นลูกจ้างนั้นไส้ ควรกึ๊ดใคว่คะนิงเอา ว่าผู้เป๋นนายเฮานั้นเล่า ตั๋วเป๋นเก๊าเป๋าสะ ดังเป๋นเก๊าโปสะลาย เฮาอาศัยยังจอดได้ป๊นขอดภัยมาร สุขเจยบานจะใจ๋ ควรดาจักจะได้ขงขวาย ลุกก่อนเจ้านายบ่จ๊า รีบจักกว่ากระตำก๋าน บ่เอนยานขี้คร้าน อย่าก๋านกู้ดานหื้อแล้ว บ่ละแอ่วก๋างหน กิ๋นนะกั๋นกาละวนมาฮอด ยามเลิกตอดเติงมา ก็หื้อนายเฮาลายังก่อน เฮาก้อยผ่อนยังปายลูน และนา แถมประก๋านนึ่งเล่า บ่บาปเศร้ามัวดำ โลภบังอำเอาเข้าของ ลักเงินทองบาทไตของน้อยใหญ่ นายเฮาจักปาเอาต่ำจ๊า จักเป๋นฟ้ามาปาน แถมประก๋านนึ่งไส้ ควรหื้อได้คะนิง หมายนำกุณเจ้านายของเฮานี้ ใค่กล่าวจี้สรรเสริญ หื้อจ๋ำเริญไปหน้า หื้อคนโลกลาได้ฮู้ ผากฏอยู่ไก๋ๆ กองวัดใสนี้ไส้ ปราชญ์กล่าวไว้ว่าเป๋นกองผาเสริฐ ปาหื้อเกิดสวัสดีแลนา ทิศถ้วนหกนั้นไส้ มีจื้อไว้ว่าอุปริมทิศ คือทิศเบื้องบน คือได้แก่ต๋นสมณพราหมณ์เจ้า คนหนุ่มเฒ่าหญิงจาย ควรขงขวายจะใจ๋นบน้อมไหว้ศรัทธา มีเมตต๋าใจ๋กรี ครบถ้วนสี่ประก๋าน มีก๋านงานนั้นโสด อันเป๋นประโยชน์ต๋ามกอง คือตริปองจ้วยกำ หื้อสำเร็จพร่ำเร็วไว จุมปัจจัยตังสี่ ก็มีใจ๋กรีเจยบาน ยกยอตานบ่ขาด กั๋นจักโอกาสไขกำ ต่อผู้มีธรรมจ่องหอย ควรกล่าวถ้อยกำดี กิริยามีอ่อนก้อม ฮู้นบนอบน้อมวันตา หันพระเณรมาหนุ่มเฒ่า ปิณฑบาตเข้าต๋ามกอง ก็มีใจ๋ป๋องจมจื้น ใส่ข้าวยื่นยอตาน กำโบราณกล่าวจีว่ากองอันนี้บ่ไร้ ได้เปิดประตู๋ไว้ไปสู่ยังตี้อยู่เกษมใจ๋ ส่วนคนผู้ใดนั้นเล่า หันภิกขุเจ้าและสามเณรผู้มีเปียร บ่ขาดมาปิณฑบาตเข้าภิกขาหาร บ่ใจ๋บานจักสั่งหื้อบุญ หื้อแนะบุญกว้างยาวไป ปราศจากไขกล่าวจี้ว่าตึ๊ดตางไต่ไปฮอดเวียงแก้วยอดเกษมศรี ได้เสียตี้จาติเกิดป่าไม้เดือดโตยมาแลนา ส่วนสมณพราหมณ์นั้นเล่า ฮู้ย่อมฮู้เก๊ากองดี กั๋นกุลบุตรมีใจ๋จื้น ได้ยกยื่นยอตาน หรือกระตำก๋านจูจ้วยอุปถากโดยเมตตา ก็มีคุณนาใฝ่ห้อยจ๋า กล่าวถ้อยไขกำ บ่หื้อกระตำก๋านบาป หื้อมันหาบตางดี ศีลธรรมมีคุณใหญ่ หื้อเตียวไต่ปฏิบัติต๋าม มีใจ๋งามสะอาด บ่ประมาทภาวนา หมั่นอดสาเตื้อน้อย บุญจะก้อยมีหลาย ก๋านวำวายมวยมังจากโลกกว้างหน่อเมืองคน ย่อมเอาต๋นไปเกิด ห้องฟ้าเลิศเมืองสวรรค์ ปราชญ์ไขปันกล่าวจี้ว่ากองวัดนี้นาบ่เศร้า อันสมณพราหมณ์เจ้าปฏิบัติมาต่อกุลบุตร กุลธิดาแต่ไท้ จึงปาหื้อได้สวัสดี และนาศรัทธาตังหลาย หนุ่มเฒ่า ฟังตั้งแต่เก๊า ลำดับมา ปราชญ์หากจะกล่าวจี้ว่าธรรมนี้นา มีจื้อว่าทิศตังหกนั้นประก๋านอันอุราผ่องแผ้วดังกล่าวแล้วไขมา ก๋านมูลราชศรัทธาน้อยใหญ่เอาใจ๋ใส่ปฏิบัติต๋าม จักสมความใฝ่ห้อยบ่คลาดคล้อยไกลกลา ขอมูลราชศรัทธามวลหมู่ จุ่งได้อยู่เจยบาน โรคาหารพยาธิอย่าได้มาปาดอินทรีย์ หื้อสุขะสวัสดีเตี้ยงเต๊า จุหนุ่มเฒ่าจายญิงก็มีแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ทิศตังหกก็บังคมสมเร็จเสด็จ วันนี้ได้นำเอาธรรมเตสนาธรรมะกำสอน เรื่องทิศตังหก มาเตสน์เตสนาหื้อป้อออกแม่ออกศรัทธานาบุญเฮาเจ้าข้าตังหลาย ได้สดับฮับฟังกั๋น ทิศตังหก อันได้แก่ปุรัตถิมทิศ คือทิศเบื้องหน้า อันหมายถึงป้อแม่ปิตามารดา ทิศตี้สอง คือทักขิณทิศ ได้แก่ทิศเบื้องขวา อันได้แก่ครูบาอุปัชฌาย์อาจ๋ารย์ ทิศตี้สาม ปัจฉิมทิศ คือทิศเบื้องหลัง ทิศตังหลัง อันได้แก่ผัวเมีย หรือว่าลูกเมียภรรยาสามี ทิศตี้สี่ อุตรทิศ คือทิศเบื้องซ้าย อันได้แก่มิตรสหาย ทิศตี้ห้า เหตุถิมทิศ คือทิศเบื้องต่ำ อันได้แก่บ่าวไพร่ คนใจ๊สอยเฮา ทิศตี้หก อุปริมทิศ คือทิศเบื้องบน อันได้แก่สมณพราหมณ์ อันนี้ก็มีข้อเปรียบเทียบดูปุคคลาธิฐานธรรมตี้อย่างเฮาขึ้นต๊าวตังสี่เนี่ยนะ ตี้เกยเล่าเกยอู้เกยจ๋าหื้อฟัง แม้แต่ต๊าวตังสี่ เปิ้นก็เปรียบเทียบนะ ต๊าวตังสี่เยียะว่ามีหกสตวงนะ อย่างตี้เปิ้นจ้างถามนะ ถ้าเปรียบก็คือเนี่ย เปิ้นหื้อหมั่นสักการะปู๋จาดูแล เปรียบเสมือนทิศตังหก คือความรับผิดชอบของหมู่เฮาตังหลาย ตี้จะต้องดูแลซึ่งกั๋นและกั๋น บ่ว่าจะเป๋นป้อเป๋นแม่ เป๋นครูบาอาจ๋ารย์ เป๋นลูกเป๋นเต้า เป๋นมิตรแก้วสหายคำ เป๋นอย่างเนี่ย อย่างทิศตังหก ทิศตี้นึ่ง ปุรัตถิมทิศ ก็เปิ้นเปรียบไว้เป๋นทิศเบื้องหน้า อันเปรียบเสมือนป้อแม่ของเฮาเนี่ย อันเป๋นผู้ตี้มีบุญมีคุณ โอ้ เหลือขนาดนับ เฮาจะพรรณนาบ่ได้ ผู้เป๋นลูกก็จะต้องบำรุงดูแลป้อแม่ โดยกึ๊ดว่า นึ่ง ป้อแม่ได้เลี้ยงเฮามา ตั้งแต่เฮามาปฏิสนธิอยู่ในต๊อง 9 เดือน 10 เดือน ป้อแม่ก็แม่ โดยเฉพาะผู้เป๋นแม่ ก็อุ้มต๊องประมาณดูแลมาโดยตลอด จ๋นกระทั่งเกิดออกมา เปิ้นก็เลี้ยงแหม เลี้ยงปอส่งเสียหื้อได้ฮับก๋านศึกษาฮ่ำเฮียน สอนจะจะจะจ๋าฮ้องป้อฮ้องแม่ สอนก๋านสอนนั่งสอนสะปะ บุญคุณยิ่งใหญ่ไพศาล อันนี้คือเปิ้นได้เลี้ยงเป๋นคุณข้อแรก อันตี้สอง เมื่อเปิ้นเลี้ยงเฮามา เฮาก็ต้องหมั่นจ้วยเหลือทำกิจก๋านงานของป้อของแม่ งานใดตี้ป้อแม่ได้ทำมา เฮาปอจะมีวิชาความฮู้ ก็ต้องสืบแตนไปดูแลกิจก๋านของเปิ้นไป ด้วยความซื่อสัตย์สุจริต กิจก๋านบ้านก๋านจองก๋านใดก็ต๋าม ก๋านน้อยก๋านใหญ่ อันไหนตี้เฮาทำได้ก็ต้องจ้วยทำไป อันตี้สาม ดำรงวงศ์สกุล หรือว่าดำรงวงศ์ตระกูล ตระกูลเฮา ตระกูลป้อ ตระกูลแม่เนี่ย ต้องดูแล จะไปหื้อเสียจื้อเสียเสียง นำจื้อนำเสียงมาสู่วงศ์ตระกูล ฮักษาจื้อเสียง ฮักษาหน้าต๋าของครอบครัวของป้อของแม่ไว้ อันตี้สี่ ประพฤติตนหื้อเป๋นคนตี้ควรจะฮับทรัพย์มรดก อย่างตี้เฮาเจ้าข้าตังหลายได้ฮู้ได้หันปัจจุบันนี่ ทรัพย์สินสลิงคารป้อแม่นี่ ตั้งแต่ป้ออุ๊ยแม่หม่อนเฮามาได้เต๊อะ ก็สืบ สืบ สืบ สืบมาจ๋นเถิงชั่วเฮา โอ้ จะขายบ่นาใจ๋ขาย ตราบใดตี้ เปิ้นฮ้องว่า ตราบใดตี้เลือดต๋าบ่ตก จะบ่ขาย อดมื้อกิ๋นมื้อ เปื้อกั๋วลูกกั๋วเต้าบ่มีตี้อยู่ตี้กิ๋น เก็บไว้ฮะ บ่ใจ้ของเปิ้นนะ ต๋ายก็บ่หันผาไปตวยสักคน เก็บไว้หื้อลูกหื้อเต้า หื้อลูกหื้อหลานเฮาเนี่ย เฮาก็ต้องทำตนทำตั๋ว หื้อเป๋นคนดีตี้สมควรตี้จะสืบทอดมรดกตกทอดนั้น หื้อไปชั่วลูกชั่วหลานแหม บ่าเดี่ยวนี้ลองสังเกต บ่าเต๊อะ ป้อแม่ต๋ายละ ขายจดหมด เหลือ ก็มันเป๋นไปต๋ามสภาวะ แต่ถ้าว่าอดใจ๋ได้ ดูแลฮักษาไป เศรษฐกิจพอเพียง เยียะไฮ่ใส่นา ทำเกษตรกรกรรมไปก็จะดีเนาะ เปิ้นว่าหื้อฮักษา แล้วก็ฮับทรัพย์เปิ้นมาแล้วก็ดูแลต่อไป เหมือนอย่างเปิ้นดูแลเจ้นป้ออุ๊ยเฮามา มาเถิงเจ้นเฮา เฮาก็สืบกั๋นไป แล้วก็เมื่อป้อแม่ล้มหายต๋ายจาก ก็ต้องดูแล ส่งสการตานคาบ ทำบุญสูนตานหื้อป้อหื้อแม่ บ่ใจ้ 3 วัน 7 วันนะ ทำไปเรื่อยๆ ตราบใดตี้เฮายังมีลมหายใจ๋ นี่คือหน้าตี้ตี้ลูกจะต้องทำต่อป้อต่อแม่ จะไปเป๋นคนอกตัญญู จะไปหวังกับทรัพย์สินสลิงคาร อย่างตี้ครูบาอาจ๋ารย์ อย่างตี้ตุ๊ลุง อย่างตี้อาตมาภาพ ได้เกยบอกกับป้อออกแม่ออกศรัทธาลูกหลานตันเต้าเน่อ อันทรัพย์สิ่งของสมบัติพัสถาน เป๋นไฮ่เป๋นนา เป๋นสิ่งตังภายนอกนั้น มันบ่มีก้าเต้าใดหรอก ตราบใดตี้เฮายังมี นึ่งสมอง สองตี๋น สองมือ เซาะเอาได้ แต่ป้อแต่แม่จะไปเซาะตี้ไหนเล่าต้านตังหลาย มีคนเดียว หนึ่งเดียวในโลกก็คือป้อ หนึ่งเดียวในโลกก็คือแม่ เกิดออกมาดูแลใจ๋ใส่ ข้าวปะ ข้าวตำน้ำเนาะ เจ็บไข้ได้ป่วย ป้อแม่ก็ดูแลเอาใจ๋ใส่ บ่ใหญ่ก่องหื้อใหญ่ เลี้ยงมาจ๋นใหญ่ อันนี้แหละคือพระคุณอันยิ่งใหญ่ของป้อของแม่ อย่างเปิ้นบอกว่า อะหยังก็ พระคุณพ่อล้นฟ้ามหาสมุทร พระคุณแม่สูงสุดมหาศาล พระคุณพ่อคุณแม่เลิศล่าสุดทาทาน ใครจะปานพ่อแม่ของฉันนั้นไม่มี ต๋ายไปแล้วไปเซาะเต๊อะ ห่อข้าวเป๋นหมื่นห่อ เป๋นแสนห่อ ล้านห่อ ไปเซาะก็ตึมปะ โอ้ ข้าใค่เอาแม่ข้า ข้าป้อข้านั่งเครื่องบินไปแอ่วเนาะ ก็บ่ได้ละ โอ้ หันเปิ้นไปแอ่ว หันเปิ้นกิ๋นข้าวกิ๋นน้ำฮ่วมกั๋นกับป้อกับแม่ กูก็เป๋นดี ใค่ไปนั่งกิ๋นข้าวเนาะ ปั้นข้าวจาน ป้อนป้อป้อนแม่ ถ้าจะมีความสุข ก็เยียะบ่ได้ละ เพราะฉะนั้นใผตี้ยังมีป้อมีแม่อยู่เนาะ ทำไป บ่ต้องไปกึ๊ด ไอ้ขี้ดินมันเป๋นของนอกก๋าย พอคนจีนมาอยู่เมืองไทยหั้นโล เปิ้นบ่ได้หยังติดมาสักอย่าง มีก้าผ้าติดเนื้อเสื้อติดตั๋ว เปิ้นยังมาซื้อธุรกิจกว้าง มาซื้อ มาแป๋งธุรกิจกว้างไก๋ใหญ่โตได้ เพราะอะหยัง นึ่งสมอง สองตี๋น สองมือ อันเนี้ยเป๋นสิ่งสำคัญฝากไว้ หน้าตี้ของลูกของเต้าเนาะ ใผตี้ยังมีป้อมีแม่ก็ดูแล เอาใจ๋ใส่หื้อดีตี้สุด จะไปว่ากระทบกระทั่งกระเทือนจิตใจ๋เปิ้นเนาะ อย่างเปิ้นว่าจะเป๋นขี้เหล้าก็ป้อ จะเป๋นขี้ยาก็แม่ ได้เลี้ยงได้ดูเฮามา อันนี้คือทิศตี้นึ่ง แล้วก็ป้อแม่ก็เช่นเดียวกั๋น เมื่อเฮาได้ฮับก๋านดูแล อุปถัมภ์อุปถาก อันนี้นี่เจื้อแน่ว่าป้อแม่กู้คนมีอยู่ละ จะมีน้อยๆ ในสังคมปัจจุบันนี่ หัวพ่อบ่เข้าหาวัดหาวา ป้อแม่เมื่อลูกเฮาดี มีลูกมีเต้าก็คอยตี้จะห้ามลูก บ่หื้อได้สร้างคุณงาม บ่หื้อได้สร้างความชั่ว กิจก๋านใดตี้มันจะชั่วจะฮ้าย นำเสียจื้อเสียง เปิ้นก็จะห้ามจะปราม จะแนะจะนำ อันต่อมาก็แนะนำหื้อลูกตั้งอยู่ในคุณงามความดี นำปาลูกสร้างกุศลบุญญาลอยศรี หื้ออยู่ในศีล หื้อกิ๋นในธรรม อันต่อมาป้อแม่ก็ควรหื้อลูกได้ศึกษา ส่งเสีย อันนี้ตึงมีอยู่ละ ตี้เฮาหันเนี่ย บ่มีก็หามาก็เซาะ กู้หนี้ยืมสิน ส่งลูกไปเฮียน ใค่หื้อลูกจบสูงๆ มีก๋านมีงาน มีหน้ามีต๋า นี่หน้าตี้ของแม่ของป้อ และเมื่อใส่ใหญ่โต ใหญ่หน้ากล้าบาน ก็หาผัวหาเมียตี้สมควรอยู่ตวยกั๋นได้ อันบ่าเดี่ยวนี้ข้อนี้นี่ มันจะใจ๊บ่ได้ละ มันบ่ได้เซาะหาหื้อเขาละ เขาตึงเซาะหาคนเดียว เพราะมันโลกมันเปลี่ยนไป แต่จะใดก็ต้องดูแล เขามาหื้อผ่อก็ผ่อ บุคลิกท่าทางจะดีก็บ่ดี มันตึงผ่อออก ญาติโยมตังหลาย แม่ญิงมาหาป้อจายบ่าเดี่ยวนะ บ่ใจ้ป้อจายไปหาแม่ญิงละ มาหาก็ผ่อ ถ้าประเภทหมู่นี้นี่ 50-50 แต่ถ้าผ่อกั๋นไปผ่อกั๋นมา มาแผวบ้าน ไหว้สา อันนี้ดูละหื้อคะแนนนะ ไปละ 10 คะแนน แนะนำตั๋วเก่า บ่ทำอย่างตี้มันเกินไป ก็หื้อคะแนนเพิ่มไป แต่ยากพ่อง คันลับป๊อกแป๊กเพียงหั้น มีในห้องปู้นละบ่าเดี่ยว มันใจ้จะมา หวัดดีครับแม่ หวัดดีนี่ยังมีอยู่พ่อง อันนี้ก็มันเป๋นไปต๋ามสมัย สมัย อันตี้ห้า ป้อแม่ก็ควรตี้จะมอบทรัพย์สมบัติหื้อ อันนี้เป๋นไปโดยปริยาย ตี้มีเฮาก็ต้องมอบหื้อ ถ้าใผดูแลก็หื้อไป เขาบ่ดูแลเฮาก็ขายจดเอาเนาะ เฮาตึงเอาไว้หื้อเขานั่นน่ะ แต่ยามมื้อนี้บ่ผ่อ สมบัติใค่ได้ ยามเจ็บไข้ได้ป่วยมาผ่อมากวยน่ะ อี่หล้าได้นัก อี่น้อย อี่หล้าได้นัก ไอ้ปี้ได้ก๋างได้น้อยน่ะ โขดกั๋นไปน่ะ ขาย นี่ ถ้าเป๋นตุ๊ลุงน่ะ ขายจดหมด บ่หื้อสักคน แต่อันนี้ว่าต๋ามหลักธรรมะเน่อ เพราะนั้นหลักธรรมต่างๆ ตี้ตุ๊ลุงได้นำมาเตสน์ บ่ว่าจะเป๋นลูกศิษย์ปฏิบัติต่อครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์ปฏิบัติต่อลูกศิษย์จะใด ก็ได้เตสน์ไปละ ลูกศิษย์ลูกหาครูบาอาจ๋ารย์ก็รำลึกนึกเถิง พร่ำพรรณนาเถิงบุญเถิงคุณ ครูบาอาจ๋ารย์เปิ้นมีต่อเฮาจะใดก็จะไปละไปลืม บ่ว่าจะเป๋นพระเป๋นเณร บ่ว่าจะเป๋นคนบ้านคนหยัง ผู้มีพระคุณต่อเฮาทุกท่าน เฮาก็ต้องหื้อความเคารพนับถือ ยำเกรง ครูบาอาจ๋ารย์ก็เหมือนกั๋น อย่างตุ๊เจ้าพระนายแต่ก่อนกับบ่าเดี่ยวมันต่างกั๋น ยุคสมัยมันก็เปลี่ยนไป เมื่อก่อนนี่ครูบาอาจ๋ารย์เป๋นนั่นเป๋นนี่ เจ็บไข้ได้ป่วย โอ้ เฮาจะดูแลเปิ้นโล บีบนวดกาไปนอนเฝ้าเปลี่ยนเวรกั๋น วันนี้เณรนั่น วันนี้เวรขะโยมคนนี้ดูแล เดี๋ยวนี้ยากพ่อง เหตุก๋ารณ์บ้านเมืองมันก็เปลี่ยนแปลไป แต่จะใดก็ต๋าม จะไปหื้อมันเปลี่ยนไปเวยจ๋นบ่สนใจ๋ใผ ทุกอย่างมันจะต้องจ้วยเหลือดูแลจุนเจือกั๋นไป เปิ้งอาศัยกั๋น แม้แต่ผัวก็ต้องเปิ้งเมีย เมียก็เปิ้งผัว อยู่ตวยกั๋นไป เฮาก็จะมีความสุขเน่อ วันนี้ตุ๊ลุงได้นำเอา เนื่องจากเวลามันมีน้อย เดี๋ยวกำเดียวก็จะหมดเวลานะฮะ ก็ถ้ามีเวลาตุ๊ลุงก็จะได้เอามาบรรยายในวันต่อๆ ไปแหม เกี่ยวกับเนี่ย ทิศตังหก เปิ้นเปรียบเทียบ แล้วก็หื้อเฮานำไปประพฤติปฏิบัติเน่อ วันนี้เวลาก็เกือบจะหมดละ เหลือเวลาแถมหน้อย ก็จะได้เปิดหน้าไมค์ ได้อู้ได้จ๋ากับญาติโยมศรัทธา ก่อนตี้จะเปิดหน้าไมค์ ก่อนตี้จะได้อู้ได้จ๋ากั๋น ก็ขอประชาสัมพันธ์ข่าวสารงานต่างๆ หื้อทุกท่านเน่อ แจ้งข่าวมาจากวัดป่าแพ่ง ก็ขอยกเลิกงานทำบุญอายุวัฒนมงคลของหลวงปู่พระครูอุปถัมภ์ศาสนคุณ ตี้เปิ้นจะมีวันตี้ 2 ตี้ 3 เมษา ก็ยกเลิก แล้วก็งานทำบุญทักษิณานุปทานกิจ อุทิศบุญกุศลหื้อหลวงปู่มงคลสิริ วัดไชยสถานพุทธเจดีย์เก้ายอด วันตี้ 21 22 มีนานี้ก็ยกเลิกเช่นเดียวกั๋นเน่อ ก็ขอแจ้งหื้อศิษยานุศิษย์ญาติโยมศรัทธาได้ฮับทราบตวย แล้วก็บางท่านก็อาจจะฮู้จะทราบแล้ว วันนี้ก็รายการก็ขอแจ้งแหมกำ แล้วก็ขอแสดงความเสียใจ๋ต่อครอบครัวจันทรวิโรจน์ ตี้ได้สูญเสียท่านด็อกเตอร์อุดรพันธ์ จันทรวิโรจน์ หรือป้อเลี้ยงอี๊ด คหบดีเมืองเจียงใหม่ ตลอดจ๋นผู้มีอุปการะคุณต่อบ้านต่อเมืองเฮา เปิ้นดำรงตำแหน่งอดีตนายกองค์การบริหารส่วนจังหวัดเจียงใหม่ และก็เป๋นผู้ตี้มีคุณูปการกับพระพุทธศาสนาเป๋นอย่างยิ่ง เป๋นผู้เริ่มก่อตั้งงาน เป๋นผู้เริ่มงานประเพณีเตียวขึ้นดอย หลายๆ อย่างตี้ต้านได้ทำไว้ บัดนี้ต้านด็อกเตอร์อุดรพันธ์ได้เสียชีวิตลงเมื่อวันตี้ 13 แล้วก็มีพิธีรดน้ำศพไปเมื่อตะวาตี้วัดเจ็ดยอด แล้วก็จะตั้งศพบำเพ็ญกุศลไปจ๋นเถิงวันตี้ 20 จากนั้นก็จะปิดศพไว้ รอ 100 วันก็จะมีการประชุมเพลิงเป๋นลำดับไป ก็แจ้งหื้อทุกท่านเน่อ เข้าใจ๋ว่าทุกท่านก็คงจะฮู้จักมักคุ้น เพราะว่าก๋านงานวัดงานวางานอย่างต่างๆ เมื่อต้านดำรงตำแหน่งก็ไปกู้ตี้ ก็ขอแจ้งหื้อทุกท่านเพื่อจะไปร่วมงานบำเพ็ญกุศลตี้วัดเจ็ดยอดเน่อ ไปจ๋นเถิงวันตี้ 20 เปิ้นจะปิดศพ แล้วก็ตี้วัดวังสิงห์คำเฮาเน่อ ญาติธรรม อี่ป้ออี่แม่ญาติโยมตังหลาย ตี้เฮาได้ร่วมกั๋นบริจาคปัจจัย บริจาคทองคำเป๋นสร้อย เป๋นจี้หู เป๋นแหวน เป๋นหยัง เป๋นทองแท่ง ทองรูปพรรณ ตี้เฮาจะหล่อพระเจ้าทองคำ พระสิงห์คำ ไว้เป๋นตี้กราบไหว้สักการะปู๋จา บัดนี้ตางวัดก็ได้กำหนดมงคลฤกษ์งามยามดี วันศุกร์ตี้ 3 เมษายนตี้จะเถิงนี้เน่อ กิ๋นข้าวน้ำจ้ำข้าวงายแล้ว บ่ฮู้จะไปตี้ไหน ก็เจิญมาฮ่วมกั๋นเน่อ ตุ๊ลุงบ่ได้ออกบัตรเจิญเน่อ ก็ขออาศัยเสียงเนี้ยประกาศเจิญจวนญาติธรรมตี้ฟังอยู่ ต้านผู้ใดปอมีเวลาว่างก็มาฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ ใผจะเอาโฮงตานมาฮ่วมก็เจริญปอนขอบคุณ หรือจะร่วมเป๋นเจ้าภาพสังฆตาน ตี้จะถวายพระสงฆ์องค์ข้าเจ้า ก็แจ้งความจ๋ำนงได้ สังฆตานชุดละ 2,000 บาท 2,000 บาท หรือจะฮ่วมเป๋นเจ้าภาพ บริจาคในก๋านตี้เฮาจะสร้างมณฑปหรือว่าแต้นตี้ประดิษฐานองค์พระพุทธรูปสิงห์คำ พระพุทธรูปทองคำนี้ก็เจริญปอนเจิญได้เน่อ แล้วก็วันงานใผมีทองเป๋นจี้หู เป๋นสร้อยตี้มันบิมันบิ่งมันหยังกา หรือบ่บิบ่บิ่งดีสมบูรณ์ ใค่นำมาหล่อมาหลอมเป๋นพระเจ้าฝากไว้ในพระพุทธศาสนา ก็เจริญปอนเจิญได้เน่อ ต๋อนนี้ยังต้องก๋านอยู่ เพราะเฮาขยายองค์พระขึ้น จากทีแรกตี้ได้ตั้งจิตอธิษฐานน้ำหนัก 108 บาท แต่ต๋อนนี้พระจะหล่อประมาณ 5 นิ้ว ทองมันจะใจ๊นักอยู่ ก็ยังหื้อยังฮอมกั๋นได้อยู่เน่อ จะฮับเป๋นเจ้าภาพทองสลึงกา บาทกา วินกา ก็ต๋ามเจตนาศรัทธา ก็มาสู่อนุโมทนาบุญขอบคุณกับญาติโยมเน่อ ตะวานี้ก็มีโยมแม่จันบาน ปัณณถี พร้อมลูกหลาน ก็ได้นำเอาแหวนทองหนึ่งวง พร้อมโดยปัจจัย ตลอดจ๋นข้าวป๋าอาหาร มาถวายเป๋นตานน้อมอุทิศกุศลหื้อแม่อุ๊ยคำแปง ปัณณถี อันนี้แม่อุ๊ยเปิ้นสั่งไว้ เมื่อก่อนเปิ้นมีจีวิต เปิ้นก็มาร่วมบริจาคทอง แล้วก็ได้สั่งลูกหลานว่า อี่แม่ต๋าย หื้อสูเอาแหวนนี้เน่อ ไปฮ่วมไปฮอม แหวนนี้น้ำหนักก็ประมาณ 1 สลึง ก็เอามาฮอมตะวาละ ขอบคุณตวยกับโยมแม่จันบาน ปัณณถี พร้อมลูกหลานเน่อ ขอบคุณกับแม่อุ๊ยศรีนวล มานันท์เน่อ ได้ร่วมทำบุญถวายตานแต้นพระเจ้า แล้วก็ร่วมทำบุญไม้ก๊ำสะหลี ปี๋ใหม่เมือง ขออนุโมทนาบุญขอบคุณกับโยมทัศนี กุลจิต โยมจันหอม เสมี โยมศรีออน ลุงตะ เด็กชายพงศพัก ลุงติ ได้ร่วมเป๋นเจ้าภาพตานไม้ก๊ำ ขอบคุณกับคุณแม่อำไพ ชัยแก้ว ร่วมบริจาคสร้างพระเจ้าตวย แล้วก็ขออนุโมทนาบุญขอบคุณคุณโยม คุณแม่จันดี ชัยแสง อันนี้ก็ร่วมโมทนาบุญมาโดยตลอดเน่อ โยมแม่จันดี ชัยแสง ได้นำจตุปัจจัยมาร่วมสมทบในก๋านสร้างแต้นพระเจ้าทองคำตวย ขอขอบคุณอนุโมทนาบุญกับโยมสมศักดิ์ โยมนิตยา วงศ์เหมรัตน์ ร่วมทำบุญแต้นพระเจ้า 500 แล้วก็แล่นเป๋นเจ้าภาพไม้ก๊ำสะหลีหนึ่งเล่ม โยมเพ็ญศรี สิงหเนตร ปะตัน ก็มาร่วมทำบุญสร้างแต้นพระเจ้าตวย ขอบคุณกับโยมแม่จันดี วิสุทธินันท์เน่อ ร่วมทำบุญสร้างแต้นพระเจ้าทองคำตวย ขอขอบคุณอนุโมทนามา ณ โอกาสนี้กับทุกท่านเน่อ เหลือเวลาแถมหน้อยเน่อ ใผจะอู้จะจ๋าจะเอ่ยกับตุ๊ลุง ก็เข้ามาได้เน่อ 081 783 6540 081 783 6540 มีก่อเจ๊านี้ เหลือเวลาแถม 1 นาที 2 นาที ก็จะหมดเวลาละ บ่ได้อู้ได้จ๋ากั๋นมาหลายวัน ใผกึ๊ดฮอดกึ๊ดเติงหา เข้ามาเน่อ ขอบคุณกับเจ้าภาพเจ้าศรัทธาตี้เป๋นเจ้าภาพสังฆตานถวายพระวันหล่อพระเจ้าเน่อ มีแม่อุ๊ด คิดชัย หนึ่งชุด โยมแม่ปราณี พยัคฆไคหพล หนองแต้น หนึ่งชุด โยมแม่อรพิน จำปาทอง หนึ่งชุด อันนี้เป๋นเจ้าภาพสังฆตานถวายพระเจ้าพระสงฆ์ ชุดละ 2,000 บาท ก่ำลังได้สามชุดเน่อ ใผจะฮ่วมเป๋นเจ้าภาพก็เจริญปอนแจ้งความจำนงได้ อะหยังดักปิ้งบินบอย มีสักกิ้ง มีสักก้อง หื้อว่าตุ๊ลุงมาได้ก็เฮ้งกะ เฮ้งก็บ่ฟังเนาะ เฮ้งก็หนีละกั๋นไปหมด วันนี้สดๆ นะ ส่งของมาจาก เปิ้นฮ้องว่าส่งมาจากใต้โดยตรง มีก่อใผฟังตี้ไหนตังใด อี้กะ ตะแล่ตะแล่พ่องกะ ดักปิ้งบินบอย ถ้าดักตุ๊ลุงก็อี้ดักต่อไปเน่อ เจริญปอน เจ้า ว่าได้ ฟังตลอดเน่อ วันตี้ 3 ตรงกับวัน อะหยัง วันศุกร์เนาะ วันศุกร์ตี้ 3 เน่อ ตี้ 3 เนาะ วันตี้ 3 เมษายน